옐로우입니다. 네, 옐로우예요. 예예. 오늘은 목소리를 넣어서 한번 해봤는데요. 네, 목소리를 넣어서 해봤습니다. 다 자막으로 했지요. 오늘은 자연재해 서바이벌을 해볼 겁니다. 오늘 좀 캐릭터를 꾸며봤는데요. 가슴에 레고 터지는 거, 이거 레고 폭발 뭐야 이거 이런 거 효과해갖고 또 옷이나 머리 바꿨습니다. 아직 하고 있구나. 저런 곳에서 생존하는 곳인데 제가 몇 번 해봤어요. 이거 찍지는 않았지만 해봤습니다. 뭐야 이거 친구였죠? 뭐하지 몰라, 그냥 가만히 놔두면. 오, 생존자 많이 생존자 몇 명 있네. 삼성비인가? 삼성비다. 지금 건물이 지금 오염돼 있어요. 네, 그러면은 산성비야. 그 다음에 시작해. 분노의 주유소. 분노의 질주가? 분노의 주유소인가 여기가? 분노까지는 아닌 것 같은데. 불안해. 쓰나미야? 쓰나미 지진 이런 거만 이기고. 자연재해가 이거 랜덤이야. 떨어져. 여기 아니야. 저 초록색 모래폭풍이다. 들어가. 이거 어떡하지? 올라가. 이거 뭐야? 이거 모래폭풍인데 이거 날아오는 걸 주의해야 돼요. 근데 죽고 있니? 날아오는 물체에 주의하세요. 모래폭풍이에요. 날아오는 물체에 주의하면 됩니다. 솔직히 모래폭풍 맞는다고 뭐 피가 주겠어요? 피 죽을 것 같다. 왠지 느낌이 안 좋아. 이런 거 조심해야 돼요. 자동차 운전하다가 사고 난 사람 오히려 자동차 안에 안전할 수도 있어. 저기요, 같이 타요. 같이 타갑시다 좀. 네. 오케이, 탔다. 1인칭으로 가야겠다. 잘생기고요. 여기 위험해. 불안해. 나갈래 그냥. 실제로 모래폭풍 막 그 회오리 바람 있는 자동차에 들어가면 안 됩니다. 뭐야 이거? 난리 나서 주유소 붕괴될 것 같아. 잘 안 뭐야? 살려줘! 비켜! 이거 안 부서져 자동차는? 오히려 안전하다. 나는 운전사 옐로우. 모래폭풍이 불고 있어. 자동차 다 부서졌어. 어떡해. 내가 주유하러 왔는데, 아니면 주유기름 실으러 왔는데 주유소가 폭발해야지 뭘. 오케이, 나 살았다. 예이. 잠깐만, 나 어딨니? 예이, I'm survivor. 예이. 완전 난리가 났네요. 서핑 창고. 다음 맵 어디지? 새로운 맵들이 제가 생겨났네요. 저런 거 구름 오는 거에는 불안해. 좀 기다리다가 판단을 하고 내려갑시다. 혹시 이거 떨어지면 맞아 죽지. 떨어지면 떨어지는 거 주의하세요. 있을까? 혹시라도 그거 내가 없으면 끝장인데. 주위를 살펴. 쓰나미만 여기 있는 게 오히려 좀 좋을 거야. 떨어지면 안 돼. 왠지 이런 곳에 사다리가 있다는 건 쟤들은 왜 저기 있지? 저기로 가야 하나? 실례야! 산성비야! 살려줘! 쟤들 뭐야? 왜 어떻게 한 거야, 저 사람들? 안 돼! 노란색으로 이제 옐로우. 도망쳐 빨리 실내 안으로.
아슬아슬했다. 아무튼 살았습니다. 산성빈은 정확히 뭐 이상한 게 내리는 거예요. 뭐 세균 같은 바이러스, 좀비 바이러스 이런 거 내리는 건데 좀비 바이러스는 안 내립니다. 이거 산성비 맞으면 병날 수도 있어요. 조심해야 돼요. 산성비. 안녕 친구야. 저 캐릭터 바꾼 지 얼마 안 됐어요 이거. 그래서 캐릭터를 소중히 다뤄야 돼요. 안 그러면은 이거 어차피 다시 고쳐지긴 하겠지만 조심해야 됩니다. 뭐야 집은 무너져 내렸었네. 저 초록색 조심해야 돼요. 가까이 있으면 피 줍니다. 그나마 좀 좋은 거. 저거 불안한데 좀. 건물 왜 이래? 거울 상태가 이상해. 아하 뭐야? 응? 나 있나? 오 있다 나이스. 우후 예예예예예 딴따란따란. I'm 또 서바이벌했다. 아니 피 상태 그대로야? 안 되겠다. 이거 캐릭터 리셋 좀 해야겠다. 캐릭터 재설정. 안돼 이게 이메 못하는 반인데. 빨리 가. 어떻게든 가라고. 응? 왜 안 돼? 못 가네. 한번 리셋하면은. 안녕 친구야. 너 혹시 캐릭터 리셋했니? 어디 나도 구경이나 해볼까? 저기 넘어가고 싶어. 넘어갈까? 넘어가자. 난 프리더. 그런 거 없네요. 나 어디 갔어? 다시 여기로 왔다. 어떤 죄가 있는지 볼게요. 뭐라 써있어? It no 매운이야. 나 고지대에 있는데. 원으로 가. 저는 이런 거 안 삽니다. 현재. 와 난리 나고 있어. 나는 초강력 해가지고 괜찮아. 여기 있는 사람들은 이제 피가 닳지만 나는 여기 있는 사람들은 안전해. 맞아도 상관없다. 천하무적 옐로우. 와우. 이건 모바일 게임인데 저번 영상에서 대머리가 너무 어려워서 포기했어요. 9단계. 제가 그나마 이런 건 잘해가지고 1인칭 모르겠다. 위에 봤다 아래 봤다 위에 봤다. 여기 가면 시작해. 채팅 디코 잘하고. 채팅창을 떴다고 와 채팅창 진짜 안 했기 때문에 제 아이디는 제 닉네임은 없습니다. 오 맞네. 시작해. 여기 사람들을 많이 모았다. 이제 생존자들이겠지요. 생존자들 다 저기로 갔나? 다음 맵 무리 사무실 글래스 오피스. 영어로 말하자면 그겁니다. 왔다. 내가 왔다. 내가요 글래스 유리 사무실에 왔다. 떨어지면 안 돼요. 여러분 떨어지면은 자연재해 우리도 전에 날아갈 수도 있어요. 토네이도 오면 끝장인데 여기 높은 곳은 최대한 혹시 쓰나미 같은 거 오면 안 돼요. 그냥 혹시 모르니까 여기 있잖아. 사람들이 눈치껏 올라가 볼까? 눈치껏 올라가네. 그래 사람들이 올라가는 거 위에
여기에 뭐 해답이 있을 거야. 친구들이랑 높은 곳에 올라가라고 했는데. 야, 여기 천재 같은. 오, 역시 눈치껏 보는 게 좋다고. 친구들 잘 찍었어. 이런 거 있다는 것은 쓰나미 같은 거 온다는 거. 쓰나미 어디가 오지? 오, 저기 쓰나미 온다. 와, 쓰나미가 오고 있어. 와, 쓰나미 온다. 와, 쓰나미 왜 이렇게 넓어? 저기가 상전타워고자. 상전타워에서 이 정도 떨어진 곳에 쓰나미가 오고 있습니다. 일단 쓰나미인가? 이거 유리사무실 무너지면 또 안 되는데. 어떻게 오고 있어? 아, 최대한 대피해서 이거 무너지면은 그럼 여기 이쪽이 좀 좋다. 그래, 이쪽으로 하자. 안 무너지네. 아, 무너진다 진짜. 아, 무너져. 살려줘. 이 뭐야? 생존자들이 있네. 아, 아쉽다 진짜. 이거 성공할 수 있었던 건데. 오, 이 사람은 왜 선글라스 꼈어? 이거에 이렇게 뭐 물질 같은 걸 만나면 점프를 하게 됩니다. 이렇게 사람이 저절로. 근데 피 그대로만 피 테스트를 하기 위해서 높은 곳에 올라가서 떨어져 볼게요. 하면 죽었기 때문에 괜찮아. 진짜 얼마 없네. 그래, 이 상황에서는 사는 게 너무 힘들어. 나같이 이렇게 뷰를 너무 이렇게 대놓고 뷰를 너무 이렇게 크게 한 사람은 탈출하기 힘들단 말이야. 쓰나미 어디서 오는지 보다가 쓰나미 때문에 쓸려가 버렸어. 위에 올라가가지고 안돼. 올라가기 왜 이렇게 힘들지? 해야지 더. 피 그대로면은 안 됩니다. 올라가 무조건 올라가. 느낌이 안 좋은 구름이었습니다. 피하세요. 아, 또 쓰나미 오는 거다. 오우, 느낌 안 좋아. 매운가? 아, 모래폭풍이구나. 내가 모래폭풍이란다. 조심해야 돼. 내려가야자 그냥. 왜 죽었어 저 사람? 아, 이거 또 좀 있으면 자네들이 막 날려가지고. 날아오는 물체에 주의하세요. 올라가면 또 날아오는 물체 때문에 맞아가지고 또 죽을 수 있어. 와, 저 주의하라는 거 맞네. 주의경 보고. 이상하게 돼요. 모래폭풍 때문에 잘 안 보여요. 이런 것들이. 솔직히 밖에 있든 여기든 똑같지 않나? 어디로 가지? 이렇게 없는 것 같은데. 누가 죽는 소리 났어. 와, 저 도망쳐. 아기상어 뚜루뚜루. 친구야, 그냥 올라가자. 그거 맞으면 이렇게 뭐 마스크만 쓰면 되는데 난 마스크 안 썼어. 코 시국에, 코로나 시국에. 점프. 이 안에는 죽은 사람 있어. 조심해야 돼. 죽었다. 안 돼. 이건 솔직히 좀만 더 버텼으면 됐는데. 이거 바로 나왔잖아. 순간 딱 3초만 버텼으면 됐었는데. 아쉽다. 완전 엉망이 됐네요. 이 사람, 잠시만. 당신 나랑 똑같은 가슴에 이거 모양, 똑같은 모양 가지고 있네. 근데 똑같지? 가슴에 있는 거. 블록 폭발하는 거. 이거 실제로 로블록스 캐릭터 꾸미기에 감이 있습니다. 공짜로요.
뭐 사는 거 싫어하거든요. 상상 비우면 안 돼. 상상 비우면 안 돼. 집안을 탐방하자. 오, 여기 이 집 굉장히 넓네. 나도 이런 집 살고 싶네. 아, 지금 제가 사는 집도 좋습니다. 치명적인 뭐예요? 코로나 바이러스? 네, 코로나 바이러스 곤충 피하기 뭔 뜻이지? 곤충 피하기 뭔지. 아, 사람들 피하라는 건가? 사람들한테 접촉 불안해. 예를 들어 코로나 바이러스가 오면 접촉하면 안 되잖아요. 근데 최대한 사람들에서 도망가야 합니다. 코로나 바이러스가 터져버렸대요. 아, 이게 요즘 코로나 시국 때문에 또 바이러스가 터져버렸으니 로블록스 세상에서도 코로나라는 바이러스, 아니 근데 코로나 같은 게 생겼나봐요. 아, 기침하는 소리 봐. 아, 자가격리자. 이거 병원 가야 되는데. 누가 기침하는 소리 났어. 저 빨리 피해야 돼. 안 그러면 나까지 코로나 걸린다고. 난 코로나 걸리기 싫어. 여기 코로나 걸린 사람이 저기 있어. 네, 여기서 가만히 있자. 난 코로나 걸리기 싫으니까. 뭐야, 발전은 아니겠지? 내가 똑 떨어져서 머리가 내가까지 걸리는 건 아니겠지? 치명적인 바이러스에 누구야? 이 물에 들어가면 안 됩니다. 지금 많은 사람들이 수영했기 때문에 안 돼요. 마스크 빨리 착용해야 하는데 이건 제가 마스크를 안 썼기 때문에 어차피 마스크 모양만 나오지 써도 실제로 효과가 없습니다. 로블록스 마스크 쓰면은. 오케이, 이거 살았다. 오케이, 로블록스 최애나 기술공치. 오케이, 살았다. 나는 생존자 서바이벌. 예. 네, 오늘은 생존 서바이벌, 그니까 뭐였더라, 뭐였지 이름이. 아무튼 자연재해 서바이벌에서 자연재해 서바이벌을 봤습니다. 이렇게 영상을 즐겨봤고, 자연재해들이 엄청 하고 어려운 것도 있고 쉬운 것도 있네요. 네, 오늘은 이번까지 여기까지 하고, 다음에는 다른 뭐 재밌는 영상 같은 거 가지고 오겠지요. 뭐 다음에 부탁할 수도 있고, 대머리를 피해라, 이런 것들을 할 수 있습니다. 또 다른 쓰나미 시뮬레이터까지도 있더라고요. 쓰나미만 피하는 거. 네, 감사합니다.